จ้า มื้อนี้ก็ตามสัญญาว่าย่าสิเอาดอกไม้สวรรค์กับปู่กับย่า มื้อนี้ก็ได้เฮ็ดบายศรี บายศรีเปิด แล้วก็ได้ถวายผลหมากหลากไม้ มื้อนี้ปู่ย่าเอ้ย ลูกหลานสิมาขอบุญ ขอโชค ขอบารมีนำปู่นำย่าเด้อ ได้แต่งดอกไม้ขันห้าขันแปด ได้มาสักการะ ขอโชค ขอบารมี งวดประจำวันที่ 16 เดือนพฤษภา สิฮอดวันที่ 16 นี้ก็ขอให้เฮงให้ปัง ให้ได้แตกบนล่าง ก็ขอบุญบารมีนำปู่นำย่า มื้อนี้เป็นวันที่มาขอนำปู่นำย่า องค์ปู่ธนมูล องค์ย่านาคี ที่ลูกหลานที่มีความศรัทธาให้ซื้อผลไม้มาถวายให้องค์ปู่องค์ย่า มื้อนี้ก็ให้มาเสวยนำลูกนำเต้า ได้บริบัติ ได้ปฏิบัติดี ปฏิบัติชอบ ได้กราบได้ไหว้ ได้สักการะนำปู่นำย่า มื้อนี้ย่าก็สิมาขอพร ให้องค์ปู่องค์ย่าจงมาบันดลจิตบันดลใจ ขอให้ได้ทั้งบนทั้งล่าง งวดสิมาก็ขอให้เฮงๆ ปังๆ เด้อจ้า เอา เดี๋ยวย่าสิขอพรจากปู่ก่อนจ้า จ้า เดี๋ยวย่าก็สิให้เบิ่งรัฐบาลไทยงวดประจำวันที่ 16 เนาะจ้ะ ก็มาขอปู่ขอย่าเรียบร้อยแล้ว ก็ขอให้เฮงให้ปังทั้งบนทั้งล่าง งวดที่ผ่านมาย่าก็ได้อยู่ 06 จ้ะ แต่มักหลาย มักไปที่ 83 แต่ว่ามันไปอยู่ข้างหน้า มันก็บ่ได้ มื้อนี้ก็ขอให้เฮงๆ ปังๆ โชคๆ หมานๆ สู่ผู้สู่คน เอา ย่าสิให้เบิ่งเลขรัฐบาลไทย งวดประจำวันที่ 16 ขอปู่ขอย่าเรียบร้อยแล้ว ปู่ย่าเพิ่นก็โผดพายให้ ก็ได้ตัวนี้จ้ะ ผู้ใดมักสามตัวก็จัด ผู้ใดขัดก็ผ่านเด้อจ้ะ มื้อนี้ย่าฟันธงไปที่ 50 จ้ะ มัก 50 84 64 ก็ขอให้ร่ำให้รวย ให้เฮงให้ปังสู่คู่สู่คน ขอให้แตกบนล่างจ้ะ งวดสิมา ถ้ามันเข้างวดนี้ก็งวดที่หกค่ะ เพราะว่าย่าได้ติดต่อมาก็คือได้หกงวดแล้วค่ะ บ่ได้เว้น แต่งวดนี้ถ้ามันเข้าก็เป็นงวดที่เจ็ด ก็ขอให้ร่ำให้รวยสู่คู่สู่คน โชคๆ หมานๆ สู่คู่สู่คน เฮงๆ ปังๆ จ้ะ ย่าก็ขอจบไลฟ์สดเพียงแค่นี้ ก็ถือว่า สวัสดีจ้า